అసలు కిందకే పెట్టున్నాను. నమస్కారం అండి. మనము నిన్న మధ్యాహ్నము వెహికల్ చెకింగ్ చేస్తుండగా మనకి ఇక్కడ కదిరి బస్టాండ్ ఏరియాలో బైక్ మీద వెళ్తున్న ఒక వ్యక్తి అనుమానాస్పదంగా ఉంటే మనం ఆపి చెక్ చేయడం జరిగింది. సో అతను ముద్దాయి పేరు వచ్చి ముద్దల చిన్నబాబు అలియాస్ జాన్, వయసు 30 సంవత్సరాలు. అండ్ అతని సొంత ఊరు వచ్చి తనకల్, బట్ రిసైడింగ్ ఎట్ తిరుపతి. సో అతను అనుమానాస్పదంగా చెక్ చేస్తున్నప్పుడు మనకు అతని జేబులో మనకి కొన్ని నోట్స్ దొరికినాయి. డబ్బులు ఏంటి, ఇన్ని డబ్బులు ఉన్నాయి అని అడగగా అండ్ ఆ నోట్స్ పరిశీలించగా మనం చూస్తే అవి యాక్చువల్లీ ఆ ఫేక్ కరెన్సీ అని మనకి బయటపడింది. అండ్ అతనితో పాటు 200 and 100 నోట్స్, అతను కలర్ జెరాక్స్ తీసిన నోట్స్ అతని వద్దన ఉన్నాయి. అండ్ దాంతోపాటు మనకి ఆ జెరాక్స్కి యూజ్ చేసి ఒక ప్రింటర్ కూడా అతని దగ్గర సీజ్ చేయడం జరిగింది. సో ఈ చిన్నబాబు అనే అతను తిరుపతిలో ఉంటున్నారు. అండ్ అతనికి ఇంతకుముందు ఒక ఇంటర్నెట్ షాప్ ఉన్నది. సో బెట్టింగ్కి ఇలా ఇటువంటి వాటికన్నిటికీ అలవాటు పడి అండ్ డబ్బులు ఎలాగ సంపాదించాలనేదిలో ఇతనికి ఇలా జెరాక్స్ చేసి మారుస్తూ ఉండడం స్టార్ట్ చేశారు నోట్స్. ఏదన్నా సపోజ్ ఒక 200 రూపీస్ నోట్స్ తీసుకొని వెళ్ళి ఒక చిన్న పానీపూరి దగ్గర ఎక్కడ ఒక 20 రూపాయలకి ఏదైనా కొని అండ్ తర్వాత ఒక 180 రూపీస్ ఒరిజినల్ మనీ అట్లా ఎక్స్చేంజ్ చేసుకుంటూ స్టార్ట్ చేశారు. అండ్ ముఖ్యంగా ఇతను ముసలి వాళ్ళని దట్టు కొద్దిగా లేడీస్ని టార్గెట్ చేసుకుని వాళ్ళ దగ్గర నోట్స్ మారుస్తూ ఉండేవాడు. సో ఇది వచ్చి అతనేమో మనం నిన్న వెహికల్ చెకింగ్ చేస్తున్నప్పుడు మనకి విచారణలో కూడా ఈ విధంగా తను ఇట్లా జెరాక్స్ చేస్తూ ఉంటూ ఉండేవాడు అని చెప్పాడు. అండ్ మనకి 17,100 రూపీస్ వర్త్ మనీ కూడా దొరికింది. దాంట్లో 59 200 రూపాయల నకిలీ నోట్లు అండ్ 53 100 రూపీస్ నోట్స్ మనకి అతని దగ్గర నుంచి రికవరీ చేయడం జరిగింది. సో అతను ఈరోజు అరెస్ట్ చేసి రిమాండ్కి పంపించడం జరుగుతుంది.